주의 긴 비로소 그대는 씻겨져 있는가. 더러운 죄 내게 하는 능력을 그대는 참 의지하는가. 예수의 보혈로 그대는 씻겨져 있는가. 할렐루야. 마음속에 여러 가지 죄악이 깨끗이 씻겨져 있는가. 주 예수와 밤낮으로는 함께 그대는 행동을 하는가. 아무 때나 어디든지 그대는 십자가를 들고 있는가. 예수의 보혈로 그대는 씻겨져 있는가. 할렐루야. 마음속에 여러 가지 죄악이 깨끗이 씻겨져 있는가. 주님 예수 다시 올 때 그대는 영접할 예복이 있는가. 그대 몸은 거룩한 그 성전에 들어갈 준비가 됐는가. 예수의 보혈로 그대는 씻겨져 있는가. 할렐루야. 마음속에 여러 가지 죄악이 깨끗이